네, 안녕하세요 여러분. 시를 읽어주는 남자의 정철호입니다. 오늘은 가을 멀미라는 시를 읽어드리겠습니다. 가을 멀미 흔들어 놓습니다. 몸도 마음도 멀미가 날 듯 심하게 반짝이는 햇살에 부서지는 단풍의 아우성 노랗게 아니 붉게 수놓은 가을 뷔페 떨어지는 낙엽들이 뒹구는 거리에 가을 아리를 합니다. 가을은 그렇게 멀어집니다. 멀미라는 말은 어떤 분위기에 몰입하거나 흠뻑 취했을 때 느끼는 현기증을 비유한다고 했습니다. 어렸을 적 버스만 타면 멀미를 했습니다. 시내버스에서 나오는 매연가스에 저는 제대로 적응을 못했습니다. 이제 가을에 끝물에서 찾은 한밭수목원에서 또다시 그때의 멀미를 느꼈습니다. 온통 빨갛고 노란 나무들 사이를 지나노라면 정신이 혼미해짐을 느꼈습니다. 제대로 서 있는 것조차 할 수 없었습니다. 낙엽이 떨어져 바람에 채이는 벤치에 앉아 심호흡을 하는 순간 가을은 제게 작별의 시간이 얼마 남지 않았다고 속삭였습니다. 다가오는 겨울이 두렵고 힘들지만 그래도 봄이 우리를 기다린다고 걱정하지 말라고 했습니다. 아무리 긴 겨울도 아무리 긴 여름도 봄과 가을이 있기에 우리가 견딜 수 있는 것 같습니다. 가을이 떨어지는 거리에서 가슴은 먹먹하지만 그래도 가을에게 뜨거운 인사를 하렵니다. 가을 멀미 흔들어 놓습니다. 몸도 마음도 멀미가 날 듯 심하게 반짝이는 햇살에 부서지는 단풍의 아우성 노랗게 아니 붉게 수놓은 가을 뷔페 떨어지는 낙엽들이 뒹구는 거리에 가을 아리를 합니다. 가을은 그렇게 멀어집니다. 네, 오늘은 가을 멀미라는 시를 읽어드렸습니다. 감사합니다.